টাউনর কাজীটুল্লা উষা সড়ক এলাকার পাঁচতলা বিল্ডিং থাকি পড়িয়া জুয়ান ফুয়া মারা যাওয়ার রহস্য বার করার লাগি দুইজনরে হিরবার রিমান্ডো নেওয়া অইছে। বৃহস্পতিবার সিলেট অতিরিক্ত chief metropolitan magistrate কোর্টর বিচারকে 3 দিনর রিমান্ডো নেওয়ার ই হুকুম দিছইন। পুলিশে রিমান্ড চাইছিল 7 দিনর। নাজিমরে মার্ডার করার অভিযোগে অ্যারেস্ট করা অইছে সানিয়া বেগম, তান ভাই আকবর আর ইয়ামিনরে অ্যারেস্ট করছে পুলিশে। অ্যারেস্ট অওয়া ই তিন ভাই বইন সিলেটর বালাগঞ্জ থানার গহরপুর গাঁওর আলাউদ্দিন আনোয়ারর ফুয়া-ফুড়িন। এর মাঝে রিমান্ডো নেওয়া অইছে সানিয়া আর আকবররে। পয়লাবার তারারে 3 দিনর রিমান্ডো নিয়াও মার্ডারর রহস্য বার করতো পারছে না পুলিশে। এর লাগি গেছে কাইল বুধবার হিরবার তারার 7 দিনর রিমান্ড চাইছলা মামলার আইওয়। আইজ বৃহস্পতিবার হিয়ারিং বাদে বিচারকে তারারে 3 দিনর রিমান্ডো দিছইন। গেছে 7 তারিখ বিয়ানে কাজীটুলার উষা সড়ক চৌধুরী বিলার পাঁচতলার ছাদ থাকি পড়িয়া জান গেছিল রাবিদ আহমদ নাজিম নামর জুয়ান ফুয়ার। নাজিম অউ বাসার পাঁচতলার এক ফ্ল্যাটো সানিয়া আর আকবরর লগে সাবলেট থাকতো। কিন্তু ইকান নাজিমর পরিবারর কেউ জানতো না। নাজিমরে প্ল্যান করিয়া মারা অইছে অউ অভিযোগে সোমবার রাইত কোতোয়ালি থানাত মার্ডার মামলা করছিলা তার বাপ আব্দুন নূরে। মামলাত আসামি হিসাবে অ্যারেস্ট করা অইছে ভাই বইনরে।